పూలు రెడీ, దారం రెడీ, మాల గట్టటానికి నేను రెడీ. ఆపయ్యా! కన్ను గారు పూల వ్యాపారం ఏమన్నా పెట్టారని మన జనాలనుకుంటారు. వాళ్ళేమనుకున్నా నాకు నో అభ్యంతరం. పూలు కడతా నేను గూడా మాలేసి మూరమ్ముతా. పూలో పూలో యమ్మ పూలో నా స్వామి పూల రంగాడొచ్చాడు చూడు. కట్టు కట్టు మాల కట్టు గబగబా మాల కట్టాలి. ఈ రేపొద్దున మార్కెట్‌కెళ్ళి అమ్మకి రావాలి. టక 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 కట్టేసి మార్కెట్‌లో పూల వ్యాపారం పెట్టాడు తరుణ్ గారని అనిపించుకోవాలన్నమాట. ఏమంటావే? అలాగేనండి. వ్యాపారం చేయండి. మల్లె పువ్వా మల్లె పువ్వా ఇన్ని అందాలెవరిచ్చారమ్మా? అబ్బా! మల్లె పువ్వు ఎంత గుమాలిచ్చి వాసన కొడతా ఉందో. అసలు ఈ వాసన మామూలుగా లేదన్నమాట. ఆడుతూ పాడుతూ పని చేస్తుంటే అలుపు సొలుపేమున్నది. ఇద్దరం ఒకటై ఇద్దరమొకటై చెయ్యి చేయి కలిపితే కలిపితే ఎదురే ఎదురేమున్నది. మనకు మనకు తిరిగేమున్నది. ఎదురేమున్నది. అది ఆడుతూ పాడుతూ పని చేసుకుంటూ అలసటనేది లేకుండా హ్యాపీగా ఆలీమొగలు ఇలాగ కలిసుంటే ఎంత హాయిగా ఉంటది. ఒక కమ్మ భర్త ఇంట్లోకొచ్చినంటే మూతంతా తిట్టబెట్టుద్ది, ముక్కంతా తిట్టబెట్టుద్ది. కానీ మా ఆవిడ చూడండి ఎంత హాయిగా పాటలు పాడుతుందో, నాతో పాటు జాలీగా పూలు కడుతుంది. నేను గూడా రేపు పొద్దున ఇయన్నీ మార్కెట్టంతా తిరిగి అమ్మకొస్తాడండి. అదన్నమాట. రేపు పొద్దున ఈ పూలన్నీ మార్కెట్‌లో తిరిగి అమ్మకొస్తానమాట. మల్లె పూలు జల్లుమన్నవి పక్కలోన, వెన్నెలొచ్చి గుచ్చుకున్నది గుండెలోన. ఇగో మొదటిసారి పూలు గడితే ఎలాగుంటది? అబ్బబ్బా! భలేగుంటది. మొదటిసారి పూలు గడితే ఎలాగుంటది? అబ్బబ్బా! భలే ఉంటది. నాకైతే పూలు కట్టడం రాదండి. ఏదో బడాయి పడుతున్నాను గానీ, నేనంతా బడాయి. లోన లొటారం, పైన బటారం. కట్టు బావ వత్తది. ఏయ్! నాకు రాదు. ఏమో నేనేమన్నా పూల రంగన్ని అనుకున్నావా ఏంటి పూల మాల కట్టడానికి? ఏదో మా సబ్‌స్క్రైబర్‌ల కోసం వాళ్ళందరూ నవ్విచ్చే దాని కోసం నేనేదో ఇలా వచ్చాను గానీ, నాకేం చేతయిద్ది చెప్పండి పూలు కట్టడం? మా ఆవిడంటే ఏదో ఆడకూతురు గాబట్టి 4 పూలు కట్టుకొని తన తలలో పెట్టుకుంటది. అంతేగాని నాకేం చేతయిద్ది? కట్టేవాళ్ళు గూడా ఉన్నారండో! పూల మూరలు మూరలు కట్టేవాళ్ళు మగోళ్ళు చాలా మందున్నారు. కానీ ఎవరి టాలెంట్ వాళ్ళదే గదా! మనమేం చేయలేంగా. అది. ఏదైనా పూలు కట్టాలన్నా, లేదా ఇంకో పని చేయాలన్నా ఎవరి టాలెంట్‌ని బట్టి వాళ్ళు చేయాల్సిందే గానీ, ఒకళ్ళ టాలెంట్ ఒకళ్ళకి రాదు కదా! అదన్నమాట. ఏదన్నమాట? అదన్నమాట. అదన్నమాట.